ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระเจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุต๋นจุองค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงต้านผู้ฟังครูบาอาจ๋ารย์ต้านเจ้าญาติธรรม นักศีลนักบุญปื๊นบ้านล้านนาทุกท่านทุกคน ด้วยความเคารพครับ ผมยินดีต้อนฮับเข้าสู่รายก๋าน สะปะเรื่องเมืองล้านนา นะ วันนี้ก็มาฟังป้อหนาน ป้ออาจ๋ารย์ป้อหนานไกรสร ทำวันนึ่งคือวันอาทิตย์นะครับ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเถิง 9 โมง ก็มาฟังรายก๋านสะปะเรื่องเมืองล้านนานะครับ เรื่องราวต่างๆ ฮีตของของบ่าเก่า เรื่องปัญญา ภูมิปัญญา จารีตฮีตฮอยบ้านเฮาเมืองเฮานะครับ นำมาจ๋าออกอากาศหื้อป้อแม่ปี้น้องท่านผู้ฟังได้ยินได้ฟังกั๋นทั่วปื๊นบ้านล้านนาเป๋นประจ๋ำนะครับ ทุกวันอาทิตย์ ตั้งแต่เวลา 8 โมงเจ๊าเถิง 9 โมง ก็น้อมเจิญเนาะ มาฟังป้อจ๋ารย์ป้อหนานไกรสรนะ หลายท่านหลายคนก็เป๋นแฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสร ขอกราบขอบคุณยินดีกับทุกท่านทุกคน ญาติธรรมป้อแม่ปี้น้อง นักศีลนักบุญตังหลาย แฟนรายก๋าน หรือว่าลูกศิษย์ลูกหาของป้อจ๋ารย์ป้อหนานไกรสร ก็ยินดีเป๋นอย่างยิ่งนะครับ ตี้ท่านป้อแม่ปี้น้อง ท่านผู้ฟังตังหลาย มาแอ่วหาป้อจ๋ารย์ป้อหนานไกรสรนะ ก็มีความสุขกั๋นดีนะ วันๆ นึ่ง ก็พบปะกับป้อแม่ปี้น้อง ท่านผู้ฟัง ญาติธรรมของเฮา ตังไลน์ ตังไลน์ ตังเฟซ ตังอินเทอร์เน็ต เฟซบุ๊ก ก็ โอ้ ติดต่อกั๋นได้ง่ายบ่าเดี่ยวเนาะ นะครับ เรื่องราวเหล่าเนี้ยตี้ป้อหนานไกรสรได้น้อมนำหื้อกับบรรดาป้อแม่ปี้น้อง ท่านผู้ฟัง ในปื๊นบ้านล้านนาของเฮา เปิ้นฮีตของของบ่าเก่า เรื่องกิ๋นเรื่องตาน เรื่องของพระสงฆ์องค์ข้าเจ้าตังหลายนี่ นะครับ เรื่องกิ๋นเรื่องตานในศาสนาพระพุทธเจ้าของเฮา ตี้เฮาได้อู้ได้จ๋า ได้อยู่ในร่มเงาศาสนาพระพุทธเจ้า ได้กิ๋นได้ตาน อันนี้แหละครับ เฮาได้อยู่ในร่มเงาศาสนาพระพุทธเจ้าเนี่ย เฮาตี้เฮาอยู่ปื๊นบ้านล้านนาเนี่ย เปิ้นบอกว่าพระพุทธเจ้าไว้ศาสนาตรงไหนนะ เฮาจะบ่กั้นบ่ยากกั๋น เฮาจะมีความสุขกั๋น ถ้าพระพุทธเจ้าบ่ได้ไว้ศาสนาเนี่ย โอ้ ฮิบ่มาก้าบ่ขึ้น ตุ๊กๆ ยากๆ กั้นๆ ยากๆ กั๋น ก็เนี่ยแหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง กิ๋นตานงานบุญอันใดตี้มัน เฮาทำเฮาเยียะลงไปเนี่ย มันเป๋นกุศลผลบุญ ตี้เฮาได้สร้างได้ทำไว้ในกับต๋นกับตั๋วในศาสนาพระพุทธเจ้าของเฮา มันก็ดี ป้อแม่ปี้น้องหลายท่านหลายคนก็เป๋นนักศีลนักบุญ โอ้ เปิ้นไปกิ๋นไปตานตี้ไหนตังใดก็ไปกั๋นเนาะ ก็เป๋นสิ่งตี้ดีๆ ตี้ว่าจาวบ้านปื๊นบ้านล้านนาของเฮานี่เปิ้นไปทำบุญกั๋นหลายตี้หลายตางนะ บุญเนี่ยมันบ่หันตั๋ว แต่มันอยู่ตี้จิตตี้ใจ๋ ทำไปแล้วสบายใจ๋ มีความสุขตวย นี่แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง ก๋านทำบุญทำตาน ก๋านไหว้ครูบาอาจ๋ารย์ต้านเจ้า กับเคารพสิ่งศักดิ์สิทธิ์ตังหลายในปื๊นบ้านล้านนานี่ มันเป๋นเรื่องดีๆ ตังนั้นนะครับ ตี้ว่าเฮาตังหลายเนี่ย ป้ออุ๊ยแม่ป้าป้อลุงตังหลายตี้ได้สืบทอดฮีตของของบ่าเก่า เรื่องภูมิปัญญา เรื่องจารีตฮีตฮอยบ้านเฮาเมืองเฮานี่ โอ้ ม่วนดี เฮาอยู่แบบนี้นะ บรรพชนบรรพบุรุษของเฮาเปิ้นสั่งสอนมาอย่างใด เฮาทำต๋ามเปิ้นไปอย่างอั้น เปิ้นบ่หื้อม้างประเพณีเนาะ บ่หื้อม้างประเพณี อย่างว่าประเพณีมันมีละ ประเพณีเลี้ยงผีปู่ย่า บ่เลี้ยงละอี้นะ ม้างขว้างเหียบ่เอาอี้นะ อันนี้เปิ้นบ่ได้เยียะได้ทำ ไปม้างประเพณีอี้นะ นะครับ เปิ้นบ่หื้อเยียะหื้อทำ ประเพณีอันใดมันเฮาได้เยียะได้ทำ เฮาก็ทำต๋ามบรรพชน ต๋ามบรรพบุรุษของเฮาตี้ได้สั่งได้สอนมา เรื่องราวเหล่าเนี้ยมันเป๋นเรื่องราวตี้มันอยู่ในจิตในใจ๋ของคนล้านนาของเฮา ตี้ว่าจะได้ไหว้ครูบาอาจ๋ารย์ต้านเจ้า ไหว้พระพุทธพระธรรมพระสงฆ์สิ่งศักดิ์สิทธิ์ตังหลายองค์เทพองค์เจ้านี่ อธิษฐานจิตเถิงสิ่งดีๆ อันนี้แหละครับ สิ่งดีๆ ตังหลายเนี่ยมันจะมาก๊ำจูอุดหนุน หื้อเฮาอยู่กั๋นกุ้งรุ่งเรืองนะ เฮาอยู่ในศาสนาพระพุทธเจ้าเนี่ยมันเป๋นสิ่งตี้ดีมากๆ เลย เป๋นศาสดาเอกของโลกเลย ตี้ว่าเฮาได้อยู่ในศาสนาพระพุทธเจ้าของเฮา เฮาได้กิ๋นได้ตาน ได้หื้อตานกับคนตังหลาย ได้เลี้ยงโฮงตานกั๋น หรือว่าได้หื้อเงิน หื้อปัจจัยกับคนขอตาน คนตุ๊กข์คนยากกั๋น เอาข้าวป๋าอาหาร ข้าวสุกข้าวสารอาหารแห้งหยังไปหื้อคนตุ๊กข์คนยากอี้ก็ดี ตลอดจ๋นเถิงว่าหมาแมวตี้มันจรจัดนี่นะ เปิ้นก็เอาไปหื้อกิ๋น หื้อสัตว์ได้กิ๋น ได้เอาข้าวเอาหยังไปหื้อแมวหื้อหมาจรจัดอย่างนี้นะ อันนี้ก็ได้บุญ ป้อแม่ปี้น้องต้านผู้ฟัง ได้บุญแต๊ๆ เลย เพราะว่าบุญนั้นเนี่ยมันบ่หันตั๋ว มันอยู่ตี้จิตตี้ใจ๋เฮา เวลาเฮาทำบุญไปแล้วมันสบายอกสบายใจ๋เนาะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง คนล้านนาของเฮานี่เป๋นคนใจ๋บุญ ใจ๋บุญมากๆ เลย ตี้ว่าเฮาได้ทำบุญทำตาน ได้เผื่อเหลือคนนั้นคนนี้ไปนะ บรรพชนบรรพบุรุษของเฮา เปิ้นสั่งเปิ้นสอนมานะครับ หื้อมีจิตใจ๋เมตต๋าอารี หื้อได้อันทำอันอย่างๆ หื้อมันมีความสุขหื้อกับตั๋วเฮา วันๆ นึ่งเนี่ยเฮาต้องหาความสุขหื้อตั๋วนะ หาความสุขหื้อตั๋วเก่า เฮาจะไปกึ๊ดนักกึ๊ดหนาว่า โอ้ ต้องเป๋นอย่างอั้น ต้องเป๋นอย่างนี้ บ่ดี จีวิตของมนุษย์เนี่ยมันสั้นมากๆ เลย แค่ 60 70 80 ปี๋เนี่ยมันสั้นมากๆ เลย เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็วัน เดี๋ยวก็คืน ฉะนั้นแล้วเฮาจะต้องหาความสุขหื้อตั๋วเก่าเฮา เฮาจะไปกึ๊ดนัก โอ้ ลุ้นอันนั้นอันนี้นะ โอ้ เฮาจะไปอย่างอั้น หื้อหาความสุขหื้อตั๋วเก่านี่ อย่างป้อหนานนี่ ป้อหนานนี่หาความสุขหื้อตั๋วเก่าหรอ วันป้อหนานจะมีร้านนะครับ ร้านตี้ป้อหนานเปิด ขายเตียน ขายหยัง ปู๋จาเตียนอย่างเนี้ย เวลาเปิ้นมารดน้ำขมิ้นส้มป่อยอย่างนั้น ป้อหนานจะเปิดร้านไว้หรอ เถิงใผบ่มา ใผจะมาอย่างใด เฮาบ่ได้นึกเถิงตั๋วนั้นหรอก เพราะว่าเฮาหาความสุขหื้อตั๋วเก่า คือวันๆ นึ่งเนี่ย เฮาต้องหาความสุขหื้อตั๋วเก่าเฮา เฮาหาความสุขหื้อตั๋วเก่า เออ แจ้งมา ทำกับข้าวกับป๋านะ มีข้าวหุงข้าวเหนียวหยังก็ใส่ข้าวพระพุทธเหีย เฮาก็ไหว้สาพระพุทธเจ้าเหีย แล้วเฮาก็อยู่ต๋ามกิจก๋านของเฮานะ เฮาจะอยู่ว่ามีความสุขนี่ เฮาจะอยู่อย่างใดนะ คือกึ๊ดเอาคนเดียว แต่อย่างป้อหนานนี่ อยู่บ้านคนเดียวนี่ฟังเนาะ ฟังเพลงเก่าๆ กั๋นเนาะ ฟังซอเก่าๆ ฟังเพลงในอดีตตี้เฮา เมื่อเฮาเป๋นบ่าวเป๋นเตียวเนี่ย เฮาได้ฟังเพลงอะหยังนะ สมัยนั้นเฮาฟังเพลงอะหยังมันดังตี้สุด เฮาก็ไปค้นคว้าในอินเทอร์เน็ต เฟซบุ๊กอะ บ่ต้องไปโทรไปขอเพลงตี้ไหนละ ในสถานีตี้ไหนหรอก เข้าไปดูอินเทอร์เน็ต เฟซบุ๊ก แล้วกดไปหา อยากจะฟังเพลงหยังเก่าๆ เมื่อเฮาเป๋นบ่าวเป๋นเตียวเนี่ย อยากจะฟังกำจ๊อยกำซอตี้มันม่วนๆ สมัยบ่าเก่าโบราณเนี่ย เอาฟังได้ลูก เอาฟังได้ เอาฟังกู้สิ่งกู้อย่าง เพราะว่าเฮาต้องศึกษาเฮียนฮู้ตวยสิ่งเหล่านี้นะ ในอินเทอร์เน็ต เฟซบุ๊กนี่เข้าไปดู เข้าไปดูว่า โอ้ เปิ้นเยียะหยังตังใดนะ ทั่วโลกเปิ้นเยียะหยังตังใด เฮาหันหมดหรอก อันนี้แหละ หาความสุขหื้อตั๋วเก่า ป้อแม่ปี้น้องต้านผู้ฟัง หาความสุขหื้อตั๋วเก่า วันๆ นึ่งเนี่ย เฮาจะไปกึ๊ดนัก อาจจะไปกึ๊ดลุ้นอันนั้นอันนี้บ่เอานะครับ เฮาอยู่เรื่องของเฮานี่สบายใจ๋เลย อยู่เรื่องของเฮานี่สบายใจ๋เลย เฮาบ่ต้องไปเอาเรื่องคนอื่นเข้ามาในปะปนในหัวใจ๋ หื้อมันเกิดตุ๊กข์อะหยังก็จ้างเต๊อะ เฮาบ่หื้อมันเกิด ป้อหนานนี่ผาถนาลูก ผาถนาแต๊ๆ เลย ผาถนาเนี่ยเป๋นกำเมือง ถ้าว่าเป๋นกำไทยก็ปรารถนา ผาถนา ป้อแม่ปี้น้องต้านผู้ฟัง อะหยังบ่ดีเนี่ย ป้อหนานผาถนาบ่จะหื้อมันมาหา สมมุติว่าแม่ญิงเนาะ เปิ้นโทรมาหา เปิ้นจะมาอย่างใดก็มาในรูปแบบใด เฮาผาถนาไว้ก่อนละ ว่าสิ่งบ่ดีนี่บ่หื้อเข้ามา แต่ถ้ามันเป๋นสิ่งดีๆ นี่มาเลย ป้อหนานยินดีต้อนรับ เฮาบุญกิ๋นบุญตานเฮามีเนี่ย เฮาผาถนาเลย ผาถนาสิ่งตี้มันดีๆ สิ่งบ่ดีทำหื้อตุ๊กข์ใจ๋มันเข้ามาหาเฮานี่บ่หื้อมี แล้วก็หื้อทำจิตใจ๋เมตต๋าอารี สิ่งอันใดตี้บ่ควรทำก็จะไปทำ เฮาโกรธเฮาเกลียดอันใด เฮาจะกึ๊ดทำร้ายใผคนใด เฮาก็กึ๊ดไปยาวๆ ว่าเฮาบ่ต้องทำอะ หนุ่มเมินก็ต๋ายจากโลกนี้ไปแล้วอี้นะ นะครับ ก็หื้อทำหื้อใจ๋เป๋นบุญเป๋นกุศลเข้าไว้นะ บ่ต้องไปโกรธไปเกลียดใผ โอ้ วันนึ่งนึ่งนี่ป้อหนานนี่อยู่อย่างมีความสุขเลยเน่อ จะบอกก่อน บ่ได้คึกกิ๋นอย่างอั้นอย่างอี้ บ่ได้คึกว่า โอ้ จะได้เงินเต้าอั้นเต้าอี้ โอ้ บ่กึ๊ดแล้วนะครับ เฮาอยู่อี้มันมีความสบายใจ๋มากๆ เลย อยู่ไปกิ๋นไปม่วน วันๆ นึ่งนี่ทำกับข้าวกับป๋าไว้กิ๋น อันใดมันลำๆ ดีๆ ก็เซาะมาไว้กิ๋นนะ ข้าวป๋าอาหารเพียบพร้อม ตู้เย็นเต๋มเพียบนี่นะ ขนาดเจ้าหมู่กาลูกหลานต๋านเต้าหยังก็มา เปื้อนฝูงมานี่ มาเปิดตู้เย็นก็มีกลิ่นขนาดเลย เครื่องดื่ม เครื่องหยัง หยัง ข้าวหนม ข้าวหยัง แบบเปาเผาหยัง มีในตู้เย็นหมด เปื้อนฝูงปี้น้อง ญาติปี้น้องหยังมากิ๋นกั๋นลอ หรือว่าญาติธรรมตี้มาแอ่วหาป้อหนานก็มา น้ำฮ้อนน้ำชามีปดปะเลอะนะ น้ำชาก็มี กาแฟก็มี ยาสมุนไพรก็มี น้ำยาสมุนไพรก็มีเยอะแยะเลย บ้านป้อหนานไกรสอน อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง เฮาต้องหาความสุขหื้อตั๋วเก่าเฮาวันๆ นึ่งเนี่ย เฮาจะไปกึ๊ดอั้นกึ๊ดนี้ โอ้ จะไปลุ้นอันนั้นอันนี้บ่เอา ก็เรื่องของเฮานี่ก็เหลือกิ๋นเหลือใจ๊แล้วนะ เฮาก็จะไป เฮามีอายุขนาดนี้ เฮาบ่ต้องต่อสู้ในเรื่องอะหยังตี้มันบ่ใจ้เป๋นเรื่องเป๋นราว อยู่กับเรื่องของเฮานี่ อยู่กับเรื่องของเฮานี่สบายใจ๋เลย เรื่องอื่นๆ หื้อคนหนุ่มคนก๋ำคนหยัง คนเขาต่อสู้ก็หื้อเขาต่อสู้ไป เฮาเนี่ย เฮามาต่อสู้ในเรื่องราวตี้มันบ่เป๋นเรื่องเป๋นราวนี่บ่เอา เอาแต่เรื่องดีๆ เอาแต่เรื่องดีๆ ตึงวันตึงวันนี่นะ เรื่องดีๆ ตังนั้นตี้เฮากึ๊ดเฮาทำตึงวันนี่นะ ในโลกมนุษย์บางคนเนี่ยมันมีหลายอย่าง ป้อแม่ปี้น้องต้านผู้ฟัง หลายอย่างหลายหลากเรื่องราว หลายอย่างหลายหลากเรื่องราว ทุกท่านทุกคนเนี่ยมีเกิดแก่เจ็บต๋ายนะ โศกเศร้าเหงาหมองยังไม่หมดหมดละ โอ้ย ตุ๊กอกตุ๊กใจ๋กับลูกกับผัวเนาะ ผัวบ่อยู่ถ้อยบางกำ บ่อยู่บ้านอยู่จอง ไปเป๋นกิ๊กเป๋นจู๊ก็มี บางท่านบางคนก็ตุ๊กใจ๋ เป๋นแม่ฮ้างเจียงไม้ อยากจะได้กู้นอนกู้ดูแลเมื่อเฒ่าเมื่อแก่อย่างอี้ก็มี ผู้จายบางท่านบางคนก็ไขว่คว้าหา อยากจะมีกู้มีกิ๋นเมื่อเฒ่าเมื่อแก่ดูแล ยามเจ็บยามไข้อย่างอี้กา เขากึ๊ดอยู่แล้ว อยู่คนเดียว อย่า ลูกหลานก็ไปตี้ไหนตี้บ้านบ่ฮู้ อย่า ก็อยากจะได้กู้ กึ๊ดอยู่หั้นนะ ต่างคนต่างกึ๊ด ต่างคนต่างเรื่องราว บางท่านบางคนก็ว่า เออ อย่างใดดีเนาะ ในชีวิตของเฮา โศกเศร้าเหงาหมองมาตลอดเลย เป๋นเรื่องราวตี้มัน อย่างตังหลายตี้มันเข้ามาในชีวิต ทำหื้อโศกเศร้าเหงาหมอง บ่สบายใจ๋ ตุ๊กอกตุ๊กใจ๋ก็มีนะ ตรงกั๋นข้าม บางท่านบางคนนี่สนุกสุขเสริญเนาะ บางคนนี่สนุกสุขเสริญ เอ้ย บ่สนเว้ยนะ เป๋นแม่ญิงแม่ฮ้างเจียงไม้ก็ดี ป้อฮ้างเจียงไม้ก็ดี นะ บ่ได้สนนะ วันๆ นึ่งเนี่ยมีความสุขไป วันๆ นึ่งกิ๋นเหล้าเมายากิ๋นเบียร์กา เข้าหาเจ้าหมู่เจ้ากู้กา มา บ่มีตุ๊กเลย สนุกสุขเสริญไปวันๆ นึ่งนะ บ่ได้กึ๊ดหยัง อย่างอี้ก็มีนะ บางท่านบางคนนี่บ่ได้กึ๊ดหยัง สบายใจ๋แบบว่า อยู่ไปกิ๋นไปอะ หาฮิพ่องบ่ฮิพ่องก็ได้กิ๋นนี่เนาะ มันเป๋นเรื่องราวหลายหลากเรื่องราวในมนุษย์บางคนของเฮานี่นะ บางคนก็อยากจะหื้อมีความสุขในชีวิต บางคนก็อยากจะหายจากโรคภัยไข้เจ็บ นี่ก็มี บางคนก็อยากจะร่ำจะรวย อี้ก็มีนะ กึ๊ดกั๋นไปตึงมื้อตึงวันนี่นะ อยากจะร่ำจะรวย อยากจะมีเงินแสนเงินล้าน เงิน 10 ล้าน 20 ล้านเนี่ย กึ๊ดอยู่หั้นนะ เฮาต้องปลงสิ่งเหล่านี้ ป้อแม่ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าป้อหนานมาสอนนะ เฮาคนเฒ่าคนแก่เหมือนกั๋นเนี่ย ป้อหนานก็เฒ่าแก่เหมือนกั๋นละ เฮาต้องปลงนะ เฮาได้ มีตี้ตังอยู่นะ บ่เถิงกับตุ๊กล้ำไป บ่เถิงกับรวยล้ำไป ก็มีอยู่ มีกิ๋นมีใจ๊ไปเรื่อยๆ อันเนี้ยเปิ้นว่านาบุญ ป้อแม่ปี้น้องต้านผู้ฟัง นาบุญนะว่าเฮามีกิ๋นมีใจ๊ เปิ้นได้ตานเฮาก็ได้ตาน เปิ้นได้กิ๋นอันนั้นอันนี้เฮาก็ได้กิ๋นตึงเปิ้นหมดนะ อันนี้แหละครับ เปิ้นว่าบุญ เฮาอยู่ในศาสนาพระพุทธเจ้านี่มันดีแต๊ๆ เลย เฮาบ่ต้องไปกึ๊ดนักอะ ทำไม เออ วันตี้ 1 ตี้ 16 นะ ขอได้ 10 ล้าน 20 ล้าน อันนั้นมันเป๋นบุญปางก่อน ตี้เปิ้นได้ถูกเลขถูกหวย เปิ้นมีโจคมีลาภนี่นะ มันเป๋นบุญปางก่อน ตี้เปิ้นได้ทำได้เยียะไว้ บางท่านบางคนนี่อยากจะได้แต๊ๆ บ่ได้ จะได้โจคได้ลาภเนาะ กองหาเนาะนะครับ ถ้ามันจะได้มันตึงได้ ป้อแม่ปี้น้องต้านผู้ฟัง ถ้ามันจะได้ เฮาต้องดูตี้ลางสังหรณ์เน่อ เรื่องราวหมู่นี้นะ เฮาดูตี้ลางสังหรณ์ ป้อแม่ปี้น้องต้านผู้ฟัง เรื่องโจคเรื่องลาภนี่นะ อย่างป้อหนานเนี่ย ถ้าว่าฝันได้ป๋าตั๋วใหญ่ๆ นี่นะ ฝันปะงูตั๋วหลวงๆ นี่นะ ฝันไปย่ำใส่อุจจาระปัสสาวะเลอะตำตี๋นตำหยัง โอ้ ปะเปื้อนไปตำเนื้อตำตั๋วนี่นะ เออ ไปหันป๋า หันทอง หันเพชรนี่นะ ยับป๋าตั๋วหลวงๆ ได้อาเต๊อะ มันตึงมีโจคละ กำนั้นนี่นะ ถ้าฝันได้เงินเป๋นปึ๊กเป๋นปึ๊กนี่บ่ได้เน่อ ตุ๊กใจ๋ บ่ได้ มันบ่ได้ ถ้าฝันได้เงินเป๋นปึ๊กนี่นะ มันบ่ได้ เรื่องเงินเนี่ยมันจะเป๋นเรื่องของเหรียญ เออ ถ้าได้เหรียญเต็มกระเป๋านักตึกกึก อันนั้นนี่ อันนั้นมีโจคเหมือนกั๋น ถ้าไปได้เงินเป๋นปึ๊กเป๋นใบเป๋นใบนี่บ่ดีนะ บ่ดี เพราะว่ามันเป๋นฝันตี้บ่ดี เป๋นลางตี้บ่ดี ถ้าฝันได้เหรียญ โอ้ เหรียญบาท เหรียญ 5 เหรียญ 10 อย่างเต็มกระเป๋านักตึกกึกนี่นะ เออ อันนั้นน่ะเป๋นลางบอกเหตุว่าเฮาจะมีโจคมีลาภ เฮาจะมีโจคมีลาภละนะ ฝันไปได้ป๋าไงนะ ฝันได้ป๋าตั๋วหลวงๆ ยับได้มาเป๋นของเฮานี่นะ ไปจ่อมเบ็ดได้กั๋นอย่างไงนะ งูตั๋วหลวงๆ มาหาเฮา มาขบตี๋นขบมือเฮากานี่นะ งู หรือว่า ไปปะขี้เปอะขี้ปง ไอ้สิ่งสกปรก ไอ้โสมมหยังตังหลายนะ ส่งสิ่งปฏิกูลเป๋นอุจจาระปัสสาวะหยังมันเต็มไปหมด ไปตางใดก็ย่ำได้นะ อันนี้เป๋นลางสังหรณ์บอกว่าเฮาจะมีโจคมีลาภเน่อ เฮาจะมีโจคมีลาภ แล้วอย่างนึ่งเฮาต้องฝัน ฝันแปลกๆ นะ ถ้าฝันบ่แปลก ฝันทั่วไปมันก็บ่มีหยัง ถ้าฝันแปลกๆ แบบว่าเฮาบ่เกยฝันอย่างอี้สักเตื้อนะ มันจะแปลก มันจะแปลกกว่าครั้งตี้เฮาเกยผ่านๆ มา เวลาเฮาจะมีโจคมีลาภไว้นะ อย่างฝัน อย่างป้อหนานเนาะ เอาป้อหนานว่าดีกว่าเนาะ ป้อหนานนี่ฝัน ถ้าฝันเนาะ ตี้ว่าป้อหนานจะมีโจคมีลาภนะ ป้อหนานฝันว่ามีน้าอ่อนกับคนใหญ่มาหา มาฮ้องตี้ประตู๋บ้าน มันลู่เข้ามาในบ้าน น้าอ่อนกับคนใหญ่นั่นนะ น้าอ่อนนั่นจะประมาณสัก 6 ขวบอย่างเนี้ย มันลู่เข้ามาบ้าน แล้วเฮาบ่หื้อมันเข้า แล้วมันบอกว่ามันจะเข้าเต๊อะๆ เข้าในบ้านเฮา เฮาบ่หื้อเข้า ทีนี้เฮาก็บุบมันนะ ในฝันนะ บุบ เอาหยังบุบ เอาบ่าหินเข้าบุบหัวมันก็บ่ต๋าย มันก็นอนธรรมดา บ่เจ็บบ่ปวดหยังสักอย่าง อันนี้เปิ้นว่าสิ่งดีๆ มันจะเข้ามาหาเฮาแล้วเน่อ เนี่ย มันเป๋นลางบอกเหตุว่า เออ เฮาจะต้องมีโจคมีลาภแล้ว เฮาเสี่ยงโจคเสี่ยงลาภมันจะได้ทันทีเลย บ่เจื้อ เข้าไปดูในอินเทอร์เน็ต เฟซบุ๊ก ในเฟซของป้อหนานแหละ นั่นแหละ มันจะมีโจคทันทีเลยนะ ได้ป๋าได้หยังนี่ ฝันได้ป๋านะ ดีแต๊ๆ เลย ฝันได้ผลไม้กา ไปหันน้ำตกแล้ว ไปมีไฟฉายกานี่นะ เป๋นสร้อยเป๋นแหวนกานี่นะ เออ เป๋นเรื่องดีๆ เลย ตี้ว่าเฮาจะมีโจคมีลาภนี่นะ ถ้าฝันอย่างอื่นนี่จะไปเจื้อบ่ได้ ฝันได้เงินเยอะๆ เป๋นใบเป๋นใบนักๆ นี่นะ เออ อันนั้นบ่ได้ ฝันหมาขบก็บ่ดีนะ ฝันหมาขบนี่เขาจั้งมายืมสตางค์เน่อ ฝันหมาไล่ขบไล่กัดนี่นะ เขาจั้งมายืมสตางค์ แล้วก็จะบ่ได้คืนโดย เออ นี่แหละเรื่องราวของปื๊นบ้านล้านนาของเฮามันมีอะ ป้อแม่ปี้น้องต้านผู้ฟัง ฮีตคองของบ่าเก่าตังหลายนี่ ความฝันนี่มันมาจากโบราณกาลละ ตี้ว่าในศาสนาพระพุทธเจ้าของเฮาเนี่ย ตี้พระพุทธเจ้าเปิ้นจะมาบังเกิดในโลกเนี่ย เปิ้นก็ฝันนะ ก่อนตี้เปิ้นจะต๊องจะครรภ์อย่างเนี้ย เปิ้นก็ฝัน เข้านิมิตฝันว่า เออ ได้หันจ๊างเผือกกา ได้หันแก้วหันแสงหยังกา เปิ้นก็จะทำนายหื้อโหราศาสตร์ ป้อหมอโหราหยังมาดู ดูว่ามันเป๋นฝันนี่มันเป๋นจั่งใดนะ ในพุทธกาล มันจะได้โจคได้ลาภอย่างใดนะ มันจะเป๋นเคราะห์เป๋นภัยอย่างใดนะ เรื่องความฝันนี่มันก็น่าคิดเหมือนกั๋น บางท่านบางคนนี่ฝันไฟไหม้บ้านนี่นะ ไฟไหม้บ้านบึ้งบึ้งบึ้งนะ ฝันไฟไหม้บ้านนี่นะ เปิ้นบอกว่าหื้อแก้โดยตี้ว่า แจ้งมาเนี่ย เอาธูปหื้อดอกนึ่ง จุดธูปปุ๊บ ออกไปตี้หน้าบ้านเลย แล้วเอาน้ำไปหื้อแก้วนึ่ง ไหว้สาว่า สาธุ ฝันไฟไหม้บ้านเนี่ย ฝันฮ้ายขอก๋ายดีเน่อ ฝันฮ้ายขอก๋ายดี จุดธูปหื้อดอกนึ่ง แล้วเอาแก้วใส่น้ำไปหื้อแก้วนึ่ง ฝันฮ้ายขอก๋ายเป๋นดีเน่อ ฝันฮ้ายขอหื้อมันดับไปกับไฟธูปอันนี้เน่อนะ แล้วก็เอาธูปตี้จุดเป๋นไฟนะ จุ่มลงในแก้วแล้วขว้างไปเลย อันนี้แก้ฝันเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง นะ ฝันรถทับรถจน ฝันอะหยังตี้มันบ่ดี ฝันไฟไหม้ ฝันตกน้ำตกหนอง ตกเขาตกดอยอย่างนี้นะ แก้ฝันด้วยก๋านจุดธูปนึ่งดอก แล้วก็เอาน้ำมาแก้วนึ่ง แล้วก็จุดธูปแล้วเอาขว้างไป บอกว่าภัยตังหลายตี้มันเป๋นภัยร้ายตังหลายตี้ฝันร้ายขอหื้อมันก๋ายเป๋นดีเน่อนะ เอาธูปจุ่มน้ำชู่แล้วก็ขว้างไปเลย อันนี้แก้ฝัน ฝันในปื๊นบ้านล้านนาของเฮาเนี่ย บางท่านบางคนนี่เปิ้นท่องบทยันทุนิมิตตังได้ อันนั้นดีเน่อ ยันทุนิมิตตัง อปมังคลัญจะ โย จามะนาโป สกุณัสสะ สัตโต ปะปะกะโห ทุสสุปินา กันตัง พุทธานุภาเวนะ วินาสเมนตุ นะ พุทธา ธัมมา สังฆา ว่าสามรอบ ว่าสามอย่าง พุทธา ธัมมา สังฆา ยันทุนิมิตตังเนี่ย มันเป๋นแก้ฝัน ฝันร้ายหื้อก๋ายดี บางท่านบางคนนี่เปิ้นนอนเมื่อคืนเปิ้นฝันปุ๊บนี่นะ ตี้เปิ้นท่องมันสวดมนต์บทยันทุนิมิตตังได้ เปิ้นจะสวดทันทีเลย ถ้าฝันร้ายปุ๊บ ฝันไฟไหม้บ้าน โอ้ ไหม้ปะตกปะเสียง เปิ้นจะยกมือขึ้นเลย บ่ต้องลุกอะ นอนอยู่หั้นนะ ยกมือไหว้ ฝันร้ายขอก๋ายดีเน่อ ยันทุนิมิตตัง อปมังคลัญจะ โย จามะนาโป สกุณัสสะ สัตโต ปะปะกะโห ทุสสุปินา กันตัง พุทธา ธัมมา สังฆานุภาเวนะ วินาสเมนตุ นี่ แก้ฝันโดยอัตโนมัติเลย แก้ฝันได้เลย ฝันร้ายก๋ายดี ป้อแม่ปี้น้องต้านผู้ฟัง นั่นแหละตี้ป้อหนานว่าเนี่ย เรื่องโจคเรื่องลางเรื่องหยัง มันต้องมีลางบอกเหตุก่อน อย่างคนขับรถไปตี้ไหนอะ แล้วงูมันก็ก๋ายหน้ารถไป มันเลยผ่านหน้ารถไปนะ ก่ำลังขับรถไปนะ เลขรถเฮาเนี่ยจะออกเลย จะเป๋นเลขโจคเลขลาภ หรือว่ารถกั๋นไปตังหน้านั้น รถกั๋นไปหน้า เลขรถกั๋นไปตังหน้านั้น มันจะเป๋นเลขโจคเลขลาภเฮา ถ้าบ่มีรถไปตังหน้าก็เอาเลขรถเฮานั้นน่ะเป๋นเลขมงคลเลย อันเนี้ยงูเลื้อยผ่านหน้ารถเวลาไปไหนนะ แต่จะไปทับงูหื้อมันต๋ายเน่อ เปื้อถ้ามันต๋ายนี่บ่ได้ละ โจคลาภนั้นบ่ได้ละ เฮาก็หยุดรถ ชะลอรถหื้องูนั้นผ่านไป นั่นน่ะเป๋นโจคเป๋นลาภ พ่อแม่ปี้น้องต้านผู้ฟัง โจคลาภแต๊ๆ เลย โจคลาภจะมาเถิง มันเป๋นลางบอกเหตุว่า เออ เฮาจะได้โจคได้ลาภจากก๋านเสี่ยงโจคเสี่ยงลาภอี้เป๋นต้นนะ วันนี้แหละ เออ มีจิตสำนึก มีจิตใต้สำนึกว่า โอ้ อันไหนเป๋นโจคเป๋นลาภ อันไหนงมงายนำไปก็จะไปเยียะ จะไปเยียะ จะไปทำ ผีออกก๊วยตางข้างกา อะหยังตี้มันแปลกๆ บ่ก็เต็ด ออกอันนั้นอันนี้ มันเป๋นฮูปอันนั้นอันนี้ บ่ปาออกฮูปอันนั้นอันนี้ มันจะไปเยียะ เพราะว่าอันนั้นมันเป๋นก๋านงมงายล้ำไป บางพ่องก็เอาไปดูจุ่มปวกว่ะ บางพ่องก็ไปดูอันอี่บึ้งว่ะ อี่บึ้งกาบเลขว่ะ เออ อี่บึ้งนะ พญาบึ้งนะ มันเขียนเลขเก้าตั๋วแล้วหื้อมันกาบออกมาไอ้ว่ะ ตั๋วดำๆ นะ มันจั้งอยู่ในป่าในดงปู๊น อี่บึ้งนะ เขาอันจั้งไปดูในเน็ตนะ เออ อี่บึ้งกาบ บางต้านนะ เอา บางคนก็เอานกขุนทอง นกแก้วอะหยังมากาบเอาเลขว่ะ โอ้ อันนั้นมันบ่ใจ้ พ่อแม่ปี้น้องต้านผู้ฟัง มันเป๋นก๋านงมงายไป หลายหลากเรื่องราวเลยตี้เขาทำ จุ่มปวก เอาเป๋นตั๋วอันนั้นอันนี้ว่ะ โอ้ จะไปเยียะ พ่อแม่ปี้น้องต้านผู้ฟัง ร้อยอย่างปันอย่าง อย่างบางต้านบางคนก็เอาอะหยังวะ เอาหนออ่อนมาเสี่ยงก็มี เออ คนเฮานี่สะปะสะปืนเลยนะครับ โอ้ นั่นแหละ พ่อแม่ปี้น้องต้านผู้ฟังตังหลาย บางครั้งบางทีมันก็เข้านะ เข้าแบบว่า ทำอะหยังได้เจออะหยังแปลกๆ เนี่ย มันก็อาจจะเข้าเหมือนกั๋น อาจเป๋นโจคเป๋นลาภเหมือนกั๋น แต่อย่างเมื่อหลายสิบปี๋ตี้แล้วนี่นะ ป้อหนานได้ฟังข่าววิทยุเนาะ ฟังข่าววิทยุ เปิ้นว่าอะหยังวะ มีจาวบ้านตังละปูนนี่ ไปขุดสวนลำไย มันเป๋นป่าวัดฮ้าง เป๋นวัดฮ้างเก่าเนาะ เป๋นป่าสวนลำไยนะ ไปขุดใส่ปะใส่อุ้งใส่ไหสักอย่างเนี่ย แล้วในไหนั้นมันมีเลขนี่นะ มันมีเลขอยู่นี่นะ โอ้ ป้อหนานเอามาแต่งถูกแต๊ว่ะ เออ เนี่ย บางที บางครั้งมันก็แน่เหมือนกั๋นนะ เรื่องตี้ไปหาอะหยังแปลกๆ นี่นะ มันก็แน่เหมือนกั๋น บ่ใจ้ว่าป้อหนานมาส่งเสริมหื้อได้ทำอบายมุขอะหยังเน่อ เพราะว่าอันนี้อู้ฟังม่วนๆ กั๋นเนาะ แล้วมีแหมครั้งนึ่ง ป้อหนานนี่ได้ยินเปิ้นอู้กั๋นว่า มีแม่ญิงคนนึ่ง อายุ 30 โอ้ ตกอกตกใจ๋เนาะ ลูกผัวก็มีตุ๊กใบ้ตุ๊กง่าว ลูกอายุ 5 ขวบเป๋นแม่ญิง เออ แม่ก็ 5 ขวบ เอ้ย 5 เดือนก็ 5 ขวบ ลูก 5 ขวบ แม่ 30 แม่เป๊อะลูกมันก็เตียวลงในน้ำต๋าย ตึงแม่ตึงลูก แล้วป้อหนานก็ เอ๊ะ กึ๊ดเล่นๆ เนาะ เออ แม่มันอายุ 30 ลูกมันอายุ 5 305 เนาะ โอ้ สมมุติว่าเล่นไปเรื่อยๆ แต่งก็ถูกแต๊นะ เล่นไปเรื่อย ก็ถูกแต๊เลย อันเนี้ยมันเป๋นเรื่องตี้ว่า สิ่งอย่างตี้เฮาบ่เกยหันเนี่ย มันอาจจะเป๋นโจคเป๋นลาภก็ได้ สิ่งแปลกๆ นี่นะ สิ่งแปลกๆ มันอาจจะเป๋นโจคเป๋นลาภเฮาก็ได้ หื้อกึ๊ดหื้อนี่เอาคนเดียว เรื่องราวเหล่านี้ บางต้านบางคนก็คนต๋ายว่ะ คนต๋ายแบบอายุเต้าอั้นเต้าอี้ บางคนก็ต๋ายตี้มันต๋ายแปลกๆ นี่เนาะ เขาไปแต่งไปซื้อกั๋นเนาะ โอ้ เปิ้นบ้านล้านนาของเฮานี่ วันหวยออกเนี่ย ปะโถ มันตึงนักหนา ปะปานมันจะกี่ร้อยล้านกี่พันล้านอะ ทั่วประเทศไทยเนี่ย เขาไปแต่งไปหยังกั๋น โอ้ หวยรัฐบาลน่ะ ไปซื้อกั๋น ปะโถ เพราะว่ายุคนี้สมัยนี้มันเป๋นโลกโซเชียล มันนัก ว่าในอินเทอร์เน็ต เฟซบุ๊กอะ เปิ้นว่า โอ้ บ้านอันนั้นถูกหวยเน่อ 30 ล้าน บ้านอันนั้นถูกหวย 6 ล้านว่ะ คนคนนั้นจื้อนั้นจื้อนี้ แม่ก๊านั้น คนนั้นคนนี้ ถูกหวยอะ เขาก็อยากจะได้เหมือนกั๋น โอ้ บ่ได้จะเถิงต๋าเฮาสักเตื้ออี้เนาะ เขาก็ซื้อกั๋นอะ ปรากฏว่า โอ้โห ขายหวยบ่าเดี่ยวนี้ขายดีมากๆ เลย ขายดีมากๆ เลย ทั้งหวยรัฐบาล ทั้งหวยใต้ดิน เออ หวยรัฐบาลเนี่ย เลขอันใดดีๆ ดังๆ นี่เขาไปซื้อเหรอ แปงบ่ว่าซื้ออี้เนาะ เปิ้นขายใบ 100 เขา เอ้า 110 เลย เอ้า ขายหื้อ 120 ใบ 120 เลยเนาะ เขาหื้อเลยเลขดีๆ น่ะ เปิ้นว่าห้ามขายเกินราคาเนาะ เขาบ่สนใจ๋ละ เลขดีๆ เขาซื้อแปงๆ เลย ปรากฏว่าขายดิบขายดี เพราะว่าโลกโซเชียลมันนัก บางคนซื้อแต๊นะ 10 ใบ 20 ใบ 30 ใบ ซื้อไป บางต้านบางคนมีเงินน่ะ ซื้อเป๋นเล่มเลยนะ เล่มนี่ 100 ใบเนี่ย ป้อแม่ปี้น้องต้านฟัง หวยตึงเล่มนี่นะ แต่ก๋องสลากเปิ้นหื้อมา 70 บาทกับ 40 สตางค์นะ 70 บาทกับ 40 สตางค์ เอามาขาย 80 ก็ได้อยู่ 9 บาท 60 อันนี้ก๋องสลากมึงมา แต่เขาบ่ขายอย่างอั้นน่ะกะ ขายเป๋นใบร้อย ร้อยป๋ายปู้นน่ะ เออ ก็แล้วแต่ แล้วแต่เนาะ มาขายดิบขายดี เพราะว่าโลกโซเชียลมันนัก โลกโซเชียลมันนัก คนใดก็อยากจะหวย ได้ถูกหวยเนาะ กึ๊ดก้าหวย แล้ววันๆ นึ่งนี่มันกึ๊ดอย่างละนะ กึ๊ดหวยเนาะ ถ้าใก้หวยจะออกนะ อันนี้มีแต๊นะ บ่ใจ้ป้อหนานว่าไปเลยนะ มีแต๊ๆ เลย บางท่านบางคนนี่บ่แหนมจะซื้อกิ๋นหยังอะ จะซื้อหวยนะ เออ จะซื้อหวยเนาะ ก็เป๋นเรื่องธรรมชาติของคนเฮาตี้ว่า อยากจะได้ อยากจะรวย เปิ้นยังได้ เฮาก็ต้องมีสิทธิ์ได้เนาะ เขากึ๊ดใจ๋อะกะ แต่จะหื้อมีสติ ป้อแม่ปี้น้องต้านผู้ฟัง หื้อมีสติอย่างใด จะไปซื้อจ๋นหมดเนื้อหมดตั๋วบ่ได้ เออ อย่างเก่งก็ใบสองใบเนาะ ใบสองใบหวยรัฐบาลนะ เปิดประตู๋ดวงไว้ บางท่านบางคนบอก เอ้า ใครอยากถูกหวยรางวัลตี้หนึ่งนะ มึงซื้อหวยก็ซื้อแล้ววะ มันบ่ใจ้จะได้เนาะ เฮาก็ต้องเปิดประตู๋ดวงเฮาไว้ก่ะ ดวงเฮาจะมีก็ซื้อเหียใบเนาะ ใบ 80 บาท 90 บาท มันเอาเลขดีๆ เลขตี้ใก้ตั๋วเฮาเนี่ย บ่ต้องไปเจื้อใผ เอาเลขใก้ตั๋วเฮา เลขทะเบียนรถกา ทะเบียนบ้าน เออ เลขตี้บ้านกา เลขท้ายโทรศัพท์มือถือกา หมู่เนี้ย เอามาแต่งเลขใก้ตั๋วของเฮานี่ มันเป๋นอย่างตี้เป๋นมงคลกับตั๋วเฮาไง เลขอายุเฮากานะ เฮาอายุเต้าใด เฮาก็แต่งไปต๋ามนั้นน่ะ ซื้อไปต๋ามนั้นน่ะ บ่ต้องไปสนใจ๋ ถ้าไปสนใจ๋มีร้อยอย่างปัญญาต๋ายฉิบหายไปหมด ป้อแม่ปี้น้องต้านผู้ฟัง ไปเจื้อคนนักคนหลายเนี่ยบ่ดี เพราะว่าเป๋นก๋านตี้ว่าไปหลงมัวเมาในอบายมุขนะ เรื่องหวยเรื่องแชร์นี่นะ อย่างก็เปิ้นว่า ฝันแน่แต๊บ่แป๊เลขหมุน เจียงใหม่ละปูนเหลือกั๊ดเตียวก้อมนี่กะ ถ้าจะแต๊เน่อ ลองกึ๊ดผ่อดีๆ เนาะ ปี๋นึ่งเนาะ เสี้ยงไปเต้าใดนะ งวดนึ่งเนี่ย เดือนนึ่งสองครั้ง สองครั้งเนี่ย เสี้ยงไปเต้าใด ถ้าเก็บไว้เนี่ย โห เยอะแยะเลย เฮาก็เล่นพอหื้อพอดี บ่ใจ้ว่าบ่หื้อเล่น เล่นได้ แต่อย่างมงายเยอะแยะเกินไป เปิดได้ เปิดดวงนิดๆ หน่อยๆ เนาะ จะไปหื้อมันนักหนาปาปั้น บางท่านบางคนนี่เอาเป๋นหนี้เป๋นสิน ตึงกั๋วซื้อเข้าแพมเข้าไปหมดนะครับ ถ้าเปิ้นมีตังค์เนี่ย บ่ว่ากั๋นนะ หลานป้อหนานนะ ไปอยู่ตี้ประเทศญี่ปุ่นเนาะ ไปทำงานประเทศญี่ปุ่น ไปเป๋นเกือบ 20 ปี๋ มันบอกว่า ไอ้ใด หลานเฮาเนี่ย ว่าคนญี่ปุ่นเนี่ย คนเฒ่าตี้เปิ้นเกษียณอายุเนี่ย เปิ้นมีเงินผู้สูงอายุเนี่ย แปงเป๋นหมื่น 20,000 30,000 ต่อเดือนนะ เพราะเปิ้นสะสม เปิ้นมีสวัสดิการของคนเฒ่าเนี่ย 2-3 หมื่นเนี่ย ต่อหลักต่อคนเนี่ย เขาเอาไปเล่นหวยวะ เออ หลานป้อหนานว่านะ เอาไปซื้อหวยซื้อแชร์ เอาไปหลายๆ อย่างนะ เสี่ยงโชคเสี่ยงลาภนะ คนเฒ่าคนแก่มันปลดเกษียณแล้ว มันจั่งใดก็ไปซื้อเลขซื้อหวยเนาะ อันนี้ตางญี่ปุ่นปู้นนะ แน่ เออ ตางประเทศไทยเฮาก็เหมือนกั๋น ซื้อกั๋นหูดับต๋าไหม้เลย โอ้ บ่อั้นเลย เลขอันใดตี้มันดังๆ เนี่ย เจ้ามือบ่ฮับก็มีนะ บ่ฮับ แต๊ๆ เฮาผ่อแล้วนะ มันว่าอันเลขนี้ไม่รับนะ จ่ายครึ่งเดียวเนี่ย อ๋อ ผ่อบางเตื้อมันก็ออกแต๊นะ ตี้เขาอั้นนั่นนะ มันก็ออกแต๊ บางเตื้อก็บ่ออก บ่ออก เขาอั้นบ่ได้ เขาสร้างกระแสหื้อคนมาซื้อ หื้อมีคนสนใจ๋เนี่ย สร้างกระแสว่าเลขนั้นเลขนี้บ่ฮับอี้นะ ก็แล้วแต่เนาะ แล้วแต่ เรื่องราวของเลขของหวย เพราะว่าคนเฮาเนี่ยมันอยู่ด้วยอยากจะมีโชคมีลาภ อยากจะมีข้าวของเงินทอง อยากจะมีเงินมีคำเยอะๆ มีเงินเป๋นล้าน เป๋น 10 ล้าน 20 ล้านเนี่ย บางท่านบางคนนี่วาดวิมานไว้ก่อนแล้วเหรอ โอ้ ถ้ากูถูกหวยอย่างใดเนี่ย 12 ล้าน กูจะไปซื้ออย่างบ้างไหนนะ คิดไว้ก่อนเลย เอ๊ะ ซื้อบ้านสักหลังเนาะ เออ เอาไปสร้างหนี้เอาพ่องเนาะ เอาไปตานหื้อตุ๊เจ้าอีกพ่องนี่นะ จะตั้งเป๋นเจ้าภาพกฐิน เจ้าภาพผ้าป่าสักปี๋ดีก้านะ กึ๊ดโครงก๋านไว้ก่อนแล้วเหรอ สะพ่องให้ซ้อมเป๋นลมไว้ก่อนนะ เออ วันหวยออกเนี่ย ดีซ้อม ลองซ้อมเป๋นลมก่อน เป๋นลมอย่างใด เวลาหวยออก เวลาเฮาถูกหวยเนาะ เขาบ่ได้มีสะปะสะปืนนะ มาเที่ยวนะ เออ นี่แหละ ป้อแม่ปี้น้องต้านผู้ฟัง โอ้ มันนึ่งปั่นปี้ตี๋หนังเรื่องของหวยของแชร์ เรื่องก๋านพนันนี่นะ โอ้ แต๊ๆ เลยนะ ลุ้นกั๋นเรื่องความฝันพ่อง เรื่องไปหันอันนี้พ่อง อันนั้นอันนี้พ่อง บางท่านบางคนนี่ไปไหว้ตุ๊เจ้าอะ ไปตานหื้อตุ๊เจ้าอะ ตุ๊เจ้าว่า เออ บึ้นอัน 2 ทุ่ม บึ้นจะไปอันทำ อย่างวะ ไปไหว้ ไปเตสน์ธรรมบ้านใหม่น่ะ 2 ทุ่ม เอ๊ะ 20 แน่ๆ เขาว่านะ โอ้ อันยังกึ๊ดเถิงขนาดนั้นเลยนะ เออ ตุ๊เจ้าว่าอย่างนั้นเอาเป๋นเลขหมดเลย เออ ตุ๊ เจ้าว่า โอ้ ยอดผ้าป่าปี๋ ยอดกฐินปี๋เนี้ยได้ 400,000 ป๋าย เต้าอั้นตี้ โอ้ เขาเก็บเอาไปละ ไปแต่งเลขว่ะ โอ้ มันนึ่งเยียะไอ้สะปะสะปืน ป้อแม่ปี้น้องต้านผู้ฟังนะครับ หลายต้านหลายคนมาบ้านป้อจ๋ารย์ป้อหนานไกรสอนนี่ มาหันเลขรถเครื่องป้อหนานนี่ เลข 8879 โอ้ เอาไปแต่งว่ะ บางคนก็ถูกแต๊นะ บางคนก็บ่ถูก มาบ้านป้อหนานนะ นี่แหละ มันนึ่งมีสะปะสะปืนนะครับ ปืนบ้านล้านนาของเฮา ในเรื่องโจคเรื่องลาภ เพราะว่าคนเฮาเนี่ยมันตุ๊กข์นะ ถ้ามันเกิดมันถูกแต๊ได้แต๊ โอ้ มันก็สบายใจ๋แต๊นะ เฮาอยากกิ๋นอะหยังก็ได้กิ๋น อะหยังแปงๆ ได้กิ๋นเนาะ อยู่บ้านมันมีความสุข มันแบบว่า มีลูกเต้าหลานเหลนเข้ามาแบบมันล้อมอย่างนี้นะ แจกลูกแจกเต้า แจกลูกแจกหลาน แจกเพื่อน แจกฝูงเงินเนี่ยนะ เอาไปทำบุญพ่องอี้นะ นะ มันก็มีความสุขอยู่นะ แต่ว่าคนมันลุ่มหลง มันงมงายนักล้ำไป คนใดก็จะอยากจะถูกรางวัลที่นึ่งนะ รางวัลที่นึ่งเนี่ยมันมีแค่ 100 ใบอะ ต่องวดเนี่ย แล้วคนมี 57 ล้าน 56 ล้านเนี่ย มันจะไปตางใดพ่อง กึ๊ดเอาก่ะนะครับ คนบ่มีโจคมีบุญแต๊ๆ ว่ามันบ่ได้หรอกนะ มันบ่ได้ งวดนึ่งมี 100 ใบเนี่ย มันเปอร์เซ็นต์มันนี่น้อยมากๆ เลย แต่มันก็โผดมาพ่องอยู่นะ เจียงใหม่เฮานี่ นะ บางท่านบางคนก็เป๋นทุกขลาภนะ ได้ถูกหวยรางวัลที่นึ่งมาแล้ว โอ้ ลูกก็ต๋าย รถก็จน อะหยังก็หลายๆ อย่าง ครอบครัวแตกแยก มันมีหั้นนะ มันเป๋นทุกขลาภนะ เพราะว่าได้มาแล้วบ่จ้างใจ๊จ้างจ่าย บ่ต้องเอาไปถวายเป๋น หื้อเจ้ากรรมนายเวร หื้อตุ๊เจ้าพระนายก่อนก่ะ เอาไปตานหื้อวัดก่อน บ่ต้องเอาไปใจ๊สักอย่างเตื้อ ยกยอตานเสียก่อนนะ เปิ้นสร้างหอระฆัง สร้างก๋ำแปง สร้างหยังตังใด ไปยกยอตานเสียก่อน ฟั่งเอาไปใจ๊เตื้อ ยกยอตานหื้อพระสงฆ์องค์ข้าเจ้า ตานหื้อเจ้ากรรมนายเวรก่อนนะ แล้วค่อยเอาไปใจ๊ จะไปฟั่งมัน มันตึงมีตี้เฮาเนี่ยนะ นะ ถ้าเฮามีโจคเนี่ย มันจะมีเคราะห์ตวยมานะ เฮามีโจคมีเคราะห์ตวยมา ก็จะหื้อระมัดระวัง หื้อมีสติอี้ดีกว่าเนาะ นะ หื้อมีสติว่า เวลาเฮาได้มาละ แล้วโจคใหญ่โจคหลวงเนี่ย โอ้ บางท่านบางคนนี่ไปบวชโล โอ้ ไปบวชนะ หลายท่านหลายคนนี่ปิดโทรศัพท์หมดอะ ปิดโทรศัพท์หมด กั๋วเขาโทรมาหา ปิดหมดเลย ไปซ่อนตั๋วอยู่ในตี้ไหนสักตี้สักเดือนนึ่งแล้วค่อยมานะ โอ้ กั๋วเขามาหานักหาหลาย กั๋วเขามาขอ กั๋วว่า เพราะว่าคนเฮาเนี่ย มันเวลามั่งมีเงินทองเนี่ย มันคนจะเข้ามาหานักขอ มันเอาได้มาง่าย เขาก็อาจจะมาของ่ายๆ อี้ก็ได้ เปื้อนฝูงกั๋นมาขอสักหมื่นนะตั๋วเปื้อนเนี่ย ขอสักแสนน้อยอะ มันได้เป๋น 10 30 ล้านนี่เนาะ เปื้อนฝูงมาจะหื้อเขาสักหมื่นเนี่ย มันจะมีเปื้อนมีฝูงมานัก บางท่านบางคนนี่ไปหลบอยู่เป๋นเดือนปู้นนะ จึงจะโผดออกมานะ ข้าราชการหลายคนเหมือนกั๋นนะ โดนถูกหวยรางวัลที่นึ่ง 30 ล้านเนี่ย ลางานจะเป๋นเดือนนะ ขอพักร้อนเป๋นเดือนเลย กั๋วเขาเข้ามาหานะ เขามาขอนู่นขอนี่ เขามีหลายท่านหลายคนนะ ตี้ถูกหวยเนี่ย ถูกหวยเนี่ย เสี้ยงหมดเลยนะ สมัยนั้นมันเป๋นไอ้หยังก็เปิ้นฮ้องแจ็คพอตเนาะ ได้ 200 ล้านน่ะ โอ้ ไปเถิง 3 เดือนยังเสี้ยงหมดนะ นั่นแหละ ใจ๊บ่จ้าง ป้อแม่ปี้น้องท่านผู้ฟัง ถ้าใจ๊จ้างนี่นะ โอ้ กิ๋นตลอดชีวิตเลยนะ กิ๋นสบายสบายตลอดชีวิตเลยนะครับ หื้อมีสติในก๋านใจ๊ก๋านจ่ายเนาะ นะครับ ดีนะครับ เพราะว่าเฮาเป๋นเซาะหาอะหยังตี้มันแบบลุ้นๆ ในจิตในใจ๋ ลุ้นโจคลุ้นลาภนี่เป๋นเรื่องธรรมดานะ ถ้าใผถูกหวยรวยเงินมันก็ดีเนาะ มันก็ดี มันก็มีเงินใจ๊เงินจ่ายนะ ยาอันใดแปงๆ อันไหนตี้มันกิ๋นแล้วมันมีสุขภาพดีก็ซื้อมา บ่ว่าจะเป๋นขวดหมื่นขวดปันหยังนะ ซื้อกั๋นมา ชุดเป๋น 5,000 ชุดเป๋นหมื่นก็ซื้อกั๋นมากิ๋น สุขภาพดีแข็งแรงนี่นะ ถ้ามีสตางค์ก็เป๋นอย่างอั้นนะ นะครับ ถ้าบ่มีเงินแล้ว โอ้ ใผตึงบ่ผ่อ ใผตึงบ่ผ่อเนาะ คนทุกข์คนยากนี่ ไปตางใดก็อั้นน่ะนะ เฮามีเงินน่ะ โอ้ ไปตางใดเขายกมือไหว้ล่ะ สวัสดีครับ น่ะ เขาอยากได้ตังค์หรอก หันมีเงินน่ะ หันเงินหน้าดำ หันคำหน้าเศร้า นะครับ อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย นะครับ เงินคำกำแก้วนี่นะ โอ้โห คนเฮานี่มันเซาะหาแต๊ๆ ลอ บ่ว่าเฒ่าว่าแก่ บ่ว่าพระสงฆ์องค์เณร ครูบาอาจ๋ารย์ต้านเจ้าตังใด ป้ออุ๊ยแม่ลุงป้อทวดตังหลายนี่ ใค่ถูกรางวัลตี้นึ่งกั๋นหมดอะ ใค่ถูกนะ แต่มันบ่ถูกนะ ถูกอยู่ สองตั๋วสามตั๋ว ถูกอยู่ ถูกนิดๆ หน่อยๆ นะ ก็ได้ๆ ไป ก็ย่ำๆ ไปนะ เสี่ยงโชคเสี่ยงลาภนะ มีอยู่ครั้งนึ่งป้อหนานไปอะหยังก่อ วัดนางแลตี้เมืองป๊าวนะ สมัยนั้น พระดังๆ ยังอยู่ตี้หั้นอยู่ ป้อหนานเข้าไปกราบพระธาตุนางแลตี้เมืองป๊าวเนี่ย ป้อหนานก็ลงจากพระธาตุลงมา พอดีตี๋นพระธาตุ ดอยพระธาตุนั้น บันไดพระธาตุนั้น มันมีคนเอาหวยมายื่นหื้อ มายื่นหื้อป้อหนาน ป้อหนาน เอ๊ะ ยังไงดี ป้อหนาน มันเป๋นปึกใหญ่เนาะ ป้อหนานก็เปิดเกิ่งก๋างแล้วจั๊กดึงออกมาใบนึ่ง เออ ไปหวยบ้านถูกแต๊ว่ะ ขนาดบ่ได้ผ่อว่าเป๋นเลขอะหยังนะ แต่คนเฮามันจะมีโชคมันตึงมี พ่อแม่พี่น้องท่านผู้ฟังนะ มันจะมีโชคมันตึงมีนะครับ อันนี้มันอยู่ตี้ลางสังหรณ์ มีโชคมีบุญนะครับ มีแหมครั้งนึ่งนะ สมัยตี้ป้อหนานยังทำงานเป๋นผู้ช่วยแพทย์อยู่โรงพยาบาลนะ ป้อหนานเอาผลของคนไข้เนี่ยไปส่งหื้อต๋ามโฮงบาลเนาะ ป้อหนานขี่รถไป เอ๊ะ ป้อหนานสังเกตว่าอะหยังวะโต อันนี้เป๋นความประสบก๋ารณ์ตี้มีจริง บ่ใจ้ว่าโกหกหยังนะ นะ ป้อหนานขี่รถไป ขี่รถไป เอ๊ะ ป้อหนานดูเสาไฟฟ้านี่ สายไฟมันแกว่งดึงนัง ดึงนัง เอ๊ะ ลมก็บ่มา มันแกว่งได้อย่างใดเนาะ เอ๊ะ ป้อหนานก็สังเกตนะ สังเกตไปได้สักกิโลน่ะ สักกิโล สักกิโลน่ะ รถขี่ไปสักกิโล แล้วสายไฟนั้นมันไปหยุด ไปหยุดดิ้นตรงตี้แม่ญิงคนเฒ่าคนนั้นขายหวยพอดี ขายหวยตรงนั้น ป้อหนานก็จอดรถปุ๊บ เอาสายไฟมันหยุดตรงนี้ คือคนขายหวยนี่เนาะ ป้อหนานก็เข้าไปแผวไปถาม ป้า ป้า ป้าเอาเลขกับผมสักใบ ป้าชอบเลขใด ป้าน่ะก็บอกว่า โอ้ ชอบหมดไงเรา เออ เว้ย เอาจะหื้อมันอยู่ไปสักใบเนาะ พอดีตี้หั้นมันเป๋นป้ายรถเมล์ มันมีตุ๊คนนึ่ง ตุ๊เจ้ายืนอยู่หั้นพอดี เฮาก็ยกมือไหว้ตุ๊เจ้า สาธุต้าน ขอยกหวยหื้อผมใบได้ เปิ้นก็ยกหวย เปิ้นก็ดึงหวยหื้อใบ โอ้ ปรากฏว่าถูกแต๊ พ่อแม่พี่น้องท่านผู้ฟัง อันเนี้ยมันเป๋นปาฏิหาริย์เกิดกับเฮานะ ปาฏิหาริย์มีจริงเน่อ พ่อแม่พี่น้องท่านผู้ฟัง บ่ใจ้ว่าป้อหนานซุย อันชอบอันอบายมุขหยังบ่ใจ้นะ อันนี้อู้ประสบก๋ารณ์มา ป้อหนานได้เจอมานี่นะ ถูกแต๊ หัวเป๋นรางวัลตี้นึ่งสามตั๋วนะ ท้ายเป๋นสี่ครั้ง โอ้ ถูกใส่ ถูกสามตั๋วท้ายเนาะ แต่ตังหัวเป๋นรางวัลตี้นึ่งอะ ฮะ อันเนี้ยปาฏิหาริย์มีจริงเน่อ พ่อแม่พี่น้องท่านผู้ฟัง มันมีจริงนะ ก็ได้หวยหั้นน่ะ เล่นไปเรื่อยเนาะ เฮาหันปาฏิหาริย์กับตั๋วเฮาหรอก นะ สายไฟฟ้ามันดิ้นยุ่งยังเนี่ย ไฟแรงสูงนะ มันดิ้นบนวะ ลมก็บ่มานะ ดิ้นนั่ง นั่ง นั่ง ป้อหนานก็ขี่ ก้อยๆ ขี่มาตวยไว้ มันไปแกว่งตี้ไหน ลมก็บ่มาเนาะ เนี่ยมันเป๋นลางบอกเหตุ พ่อแม่พี่น้องท่านผู้ฟัง ลางบอกเหตุว่า เฮาจะมีโจคตรงนั้นน่ะ หวยตรงนั้นน่ะ จะมีโจคนี่นะ ก็ซื้อแต๊ได้แต๊นะ ตุ๊เจ้านั้นสุมาเต๊อะ เฮายังบ่ได้ผ่อหน้าเปิ้นนะ ยังบ่ได้ถามเปิ้นว่าเปิ้นอยู่ไหน บ่ได้ถาม นิมนต์หื้อเปิ้นยกหื้อใบอย่างงี้มาได้นะ ถูกแต๊ หัวเป๋นรางวัลตี้นึ่งนะ หัวสามตั๋วนะ ท้ายเป๋นสี่ครั้งนะ นะ เออ นี่แหละปาฏิหาริย์มีจริง พ่อแม่พี่น้องท่านผู้ฟัง แล้วมีแหมครั้งนึ่ง อ้าว อู้มันหมดดีกว่า มีแหมครั้งนึ่งนะ เรื่องเลขเรื่องหวยดีกว่าเนาะ อู้ฟัง มีแหมครั้งนึ่ง ป้อหนานนะ ตี้แม่วางบ้าน ต้งนาของป้อหนานนี่นะ นาป้อนาแม่ของเฮานะ มันมีเกือบ 20 ไฮ่เนาะ แล้วตังบนนั้น ตังบนดอนต้งนั้นมันเป๋นตี้วัดห้าง มีดินกี่ใหญ่ บ่ฮู้ใหญ่ เขียวขะลงกุ้งก้างเต็มดอนต้งหั้นนะ มันเป๋นวัดห้างเก่านะ แล้วก็ตี้นาป้อของป้อหนานนี่อยู่ตังลุ่ม แล้วทีนี้ มีคนบอกป้อหนานว่า ลอง มันมีคนเกยเอาเขียนเลขเก้าตั๋วเนี่ย 1 ถึง 0 เนี่ย เอาไปวางตี้พระธาตุเก่า ตี้พระธาตุเก่าตี้วัดฮ้างตี้ตรงป้อหนานนั่นนะ ป้อหนานก็เฮียนเขาไปต๋ามตี้เขาบอกเนาะ ป้อหนานก็เขียนเลข 1 2 3 4 5 6 7 8 9 0 เขียนห่างๆ กั๋นหน้อยนะ เอาไปขันข้าวตอกดอกไม้ธูปไปจุด แล้วก็เอาเลขไปวาง แล้วก็สักกำหื้อไปผ่อ เลขนั้นมันจะมีจุด จุด จุด เปิ้นจะจุดไว้หื้อ เปิ้นจะหมายไว้หื้อว่าเลขหยังนี่นะ ป้อหนานก็ไปอะ ไปอย่างเขาว่าเนาะ มันก็ลูกหลานเฮาเนี่ย ปี้น้องเฮาเนี่ย มันบอกหื้อเฮาไป ไปขอเด้อได้ เขาก็ได้มาละไอ้นะ แต่เปิ้นหื้อครั้งเดียวเนาะต่อคนนะ ครั้งเดียวต่อคน ครั้งต่อไปนี่บ่หื้อละไอ้นะ ป้อหนานก็ทำไปต๋ามเขาบอกเนาะ ทำต๋ามเขาบอกว่า เออ เขียนเลข 1 2 3 4 5 6 7 8 9 0 นะ 10 ตั๋ว 1 เถิง 0 เขียนห่างกั๋นหน้อยนะ ห่างกั๋นมานิ้วก้อย นิ้วก้อย นิ้วมือ นิ้วมือเนี่ย เอาไปวางกับขันข้าวตอกดอกไม้ธูปเตียน ไปปักขอเลขขอหวย ป้อหนานห้ำยังบ่ตันหมดเตื้อ มีเขียดน้อยตั๋วนึ่งมาวิด วิด วิด วิดขา ผ่านเลข 5 กับเลข 6 ตรงก๋างเลข 5 กับเลข 6 อะ มันผ่าน ตั๋วนี้เขียดน่ะ มันวิ่ง วิ่ง วิ่งไป เขียดตั๋วนี้มากๆ เลย นิ้วมกตั๋วผึ้งเนี่ย ตั๋วต่อเนี่ย มันวิ่งปั๊บ ปั๊บ ปั๊บ ผ่านกับเลข 5 เลข 6 ป้อหนานก็ไปแต่ง 5 6 ถูก แต่ป้อแม่ปี้น้องต้านผู้ฟัง อันนี้บ่เจื้อบ่ได้ลบหลู่เน่อ บ่ใจ้ว่าป้อหนานว่า เออ อยากจะบอกป้อแม่ปี้น้องต้านผู้ฟังว่า เอาเป๋นอบายมุขหื้อป้อแม่ปี้น้อง บ่ใจ้เน่อ อู้ต๋ามความจริงตี้เฮาได้ประสบมาอี้ดีกว่าเนาะ นะ ตี้เฮาได้ประสบมาว่ามัน เฮาเล่นเป๋น เปิ้นฮ้องหยัง เปิ้นลุ้นๆ นิดๆ หน่อยๆ บ่ใจ้ว่างมงายนะ มีเต้าใดควักซื้อหมดนี่บ่ใจ้ บ่ใจ้อย่างอั้น ป้อหนานบ่ใจ้อย่างอั้นเน่อ บางครั้งนี่อย่าไปซื้อก็มี ถ้ามันบ่มีลางสังหรณ์เนี่ย ถ้ามันมีลางสังหรณ์ก็ซื้อก็ถูกแต๊นะ ถูกแต๊ อย่างงวดตี้แล้วเนี่ยไปดูในอินเทอร์เน็ตป้อหนานแหละ ในเฟซป้อหนานน่ะ อย่างนั้นน่ะ ไกรสรนาคานั่นน่ะ เข้าไปดูแหละ ถูกจะเป๋น 30-40 ใบ อันนั้นเป๋นลางสังหรณ์ ป้อแม่ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าต้านอู้โกหกพูดเท็จอย่างนั้น เข้าไปดูตี้ไกรสรนาคานะ เฟซของป้อหนานนะ พิมพ์เป๋นภาษาไทยจะหันเลยว่านะ จะถูกมาประมาณเกือบ 30 ใบเนาะ 40 ตั๋ว เออ สามตั๋ว สามตั๋วนะ นะครับ อันนี้บ่เจื้อบ่ได้ลบหลู่ ป้อแม่ปี้น้องต้านฟัง คือป้อหนานมีลางสังหรณ์ตี้ป้อหนานซื้อนี่นะ ถ้าบ่มีลางสังหรณ์นี่ป้อหนานจะบ่ซื้อนะ ถ้าลางสังหรณ์ว่า โอ้ มันมีจุกแต่ละเนี่ย ฝันแปลกอะหยังมันมาแปลกๆ นี่นะ ก็ได้อยู่ ได้อยู่ ได้อยู่นะครับ อันนี้แหละ ป้อแม่ปี้น้องต้านผู้ฟัง มันเกี่ยวกับอธิษฐานจิตตี้มันสูงส่ง ตี้เฮาได้อธิษฐานไว้นะ แล้วมันมีเคล็ดลับนะครับ เคล็ดลับในก๋านซื้อนะครับ ในก๋านเสี่ยงโชคนะ มันมีหลายปัจจัยเข้าหากั๋นนะ บางครั้งบางทีป้อหนานก็ปู๋จาเตียนนะ เตียนป้อหนานนี่นะ เตียนท้าวเวสสุ เอ้ย บ่ใจ้ท้าวเวสสุวรรณ ท้าวเทพทันใจนะ ท้าวเทพทันใจกับแม่นางก๊วกนะ จะต๋ามคู่กั๋นนะ ท้าวเทพทันใจกับแม่นางก๊วก จะจุดเตียนปู๋จา ก่อนวันหวยออกวันนึ่ง เมื่อแลงนะ วันตี้ 15 กับวันตี้ 30 ก่อนหวยออกวันนึ่งนะ จะจุดเตียนนะ อันนี้บ่ใจ้ว่า เออ โฆษณาอู้เถิงเตียนมีประสิทธิภาพ อยากจะมาโฆษณาเตียน บ่ใจ้ ป้อหนานบ่ต้องก๋านเน่ออย่างอั้นนะ ถ้าว่าคนไหนศรัทธาความเจื้อนี่มาเต๊อะนะครับ ศรัทธาความเจื้อว่า โอ้ มันจะมีโชคมีลาภแต๊กาเนี่ย มาเต๊อะนะ ป้อหนานบ่ใจ้ว่า โอ้ ต้องมาปู๋จาเตียนแล้วจะถูกหวยเน่อ บ่ใจ้ มันเป๋นส่วนประกอบไว้ดีกว่าเนาะ มันส่วนประกอบ ป้อหนานก็จุดเตียนอันเนี้ย ก่อนหวยออก มันก็ได้กั๋นเรื่อยๆ อยู่นะ บ่เจื้อเข้าไปดูตี้ไกรสรนาคานะ เข้าไปดูว่าป้อหนานถูกจริงๆ นะ อันนี้แหละ ป้อแม่ปี้น้องต้านผู้ฟัง ในปื๊นบ้านล้านนาของเฮานี่นะ เปิ้นหลายต้านหลายคนนี่อยากจะมีโชคมีลาภนะ มาคนเฒ่าคนแก่ตี้เฮาไปดูในอินเทอร์เน็ต เฟซบุ๊ก ต๋ามไอ้ยูทูบอย่างเนี้ย คนอายุเป๋น 70-80 ถูกหวยก็มีนะ คนแก่แล้วนะ ถูกหวยละ โอ้ ถูกหวยเมื่อยามเฒ่านี่เนาะ เมื่อยามหนุ่มหมดถูกนี่นะ เออ ลองเข้าไปดูประวัติของเปิ้นหมู่นี้นะ เปิ้นจะฝันตี้แปลกๆ เปิ้นจะอู้ฟังว่า เออ ฝันอย่างอั้นอย่างอี้นะ มันเป๋นลางบอกเหตุว่า เออ เฮาจะมีโชคละเน่อนี่นะ เออ นี่แหละ ป้อแม่ปี้น้องต้านผู้ฟัง คนเฮานี่ก็หวังอย่างอั้นนะ หวังจะมีโชคมีลาภ อยากจะมีเงินแสนเงินล้าน น่าจะได้ใจ๊ปัจจัย ได้กิ๋นได้ตานอย่างเปิ้นนี่เนาะ เปิ้นได้เป๋นเจ้าภาพกฐินผ้าป่า อย่างเฮาก็บ่ได้เป๋นเนี่ย ถ้ามีเงินก็อยากจะได้เป๋นเจ้าภาพกฐินผ้าป่าพ่องไกเนาะ ก็มันก็เป๋นเรื่องราวตี้น่าคิดเหมือนกั๋นนะ ก็แล้วแต่ แล้วแต่ แล้วแต่ต้านจะคิดเนาะ เพราะสิ่งเหล่านี้มันมีคู่ปูนบ้านล้านนา มันมาสมัยโบราณน่ะเนาะ ป้อแม่ปี้น้องต้านผู้ฟัง เรื่องเลขเรื่องหวยเนี่ยนะ เมื่อก่อนเปิ้นฮ้องบ่าก้องที่เนาะ บ่าก้องที่หวย เมื่อก่อนนี่นะ แต่งเลขแต่งหวยนะ สมัยก่อนนะ เปิ้นก็แต่งกั๋นอยู่นะ เปิ้นก็เล่นกั๋นไปจ๋นเถิงบัดเดี่ยวเนาะ โอ้ ก็เล่นกั๋นนะ ซื้อกั๋นนะ มันเป๋นอะหยังตี้มันติดง่อมแง่มเลยนะ บางต้านบางคนก็บ่มีสตินะ มีแต่ได้ควักซื้อ ควักซื้อ มีก็แปะไปนะ เป๋นหนี้เป๋นค่าเปิ้น แล้วก็บ่ถูกนี่นะ โอ้ มันมีนักเนาะ ป้อแม่ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าก้าเลขอย่างเดียว บางท่านก็เล่นตังบอลตังหยังวะ แต่งบอลแต่งหยังวะ โอ้ มันมีหลายอย่างนะ นะครับ อันเนี้ยเปิ้นว่าศาสนาพระพุทธเจ้าของเฮาเนี่ย เปิ้นว่าหื้อมีสตินะ มีสติตี้ว่าเฮาจะทำอะหยังเนี่ย อะหยังเนี่ย เฮาจะไปงมงาย จะไปงมงายจ๋นตี้ว่า ลืมกึ๊ดไปว่า โอ้ หมดเนื้อหมดตั๋วแล้ว บ่มีสตางค์แล้วอี้นะ อันนี้หื้อระมัดระวังไว้ ป้อแม่ปี้น้องต้านผู้ฟังนะ ป้อแม่ปี้น้องหลายต้านหลายคนเนาะ ตี้จะมาบ้านป้อหนานไกรสอนก็ยินดีเนาะ มาพลิกร้ายก๋ายดีนะครับ ทำสิ่งดีๆ หื้อเกิดขึ้นนะ บ่ต้องไปถามว่าปี๋นี้ปี๋ซง ปี๋ดวงบ่ดี บ่ต้องไปถามละ มาพลิกร้ายก๋ายดีนะครับ ทำพิธีกรรม หดน้ำขมิ้นส้มป่อยต๋ามจ๋ารีตฮีตฮอยบ้านเฮาเมืองเฮานะครับ แล้วเฮาก็จะได้เสกได้เป่าน้ำขมิ้นส้มป่อย คาถามหาสังเกต หลวงธรณีสันเอก อย่างตังหลายนี่ครับ เสกเป่าคาถาโบร่ำโบราณนี่นะ หื้อมันมีโจคมีลาภ หื้อมันป๊นจากเคราะห์จากภัยตังหลายนี่ ผีใส่คนใส่ตู้ ร้องของร้าย ลมพัดลมเพ กิ๋นข้าวบ่ล้ำ กิ๋นน้ำบ่ลง ผีตักผีตอ ครอบครัวแตกแยกอย่างไกนะ ก็ทำก็หื้อมันดีขึ้น ก็ร้ายอย่างไก ก็น้อมเจิญเนาะ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย คราวตี้แล้ว ติ๊ดตี้แล้ว ป้อหนานอู้ไปอู้ไป บ่ได้บอกเบอร์โทรก็สุมา โดยหลายต้านหลายคนก็จะว่า อู้ โทรมาแล้ว โทรมาแล้ว บ่บอกเบอร์โทรเนาะ ก็เดี๋ยวก็จดเนาะ เตรียมกระดาษไว้ เดี๋ยวนาทีนึ่งจะบอกหื้อ เรื่องฮีตกองของบ่าเก่านี่ ตี้ป้อหนานได้เยียะได้ตำนี่ พลิกร้ายหื้อก๋ายดี ลดกาน้ำขมิ้นส้มป่อย เป๋นเคราะห์เป๋นภัย อะหยังตังหลายนี่นะ ลดเคราะห์ลดภัยนะครับ เสริมโจคเสริมดวงอย่างขึ้นมานี่นะ หื้อมันดีขึ้น พลิกร้ายหื้อก๋ายดี ป้อแม่ปี้น้องต้านผู้ฟัง ก็น้อมเจิญกั๋นมาเนาะ บ้านป้อหนานไกรสอนยินดีต้อนฮับทุกต้านทุกคนนะครับ มันเป๋นของเก่าของโบราณ เป๋นสายขาว ป้อแม่ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าสายดำ สายขาวนี่เป๋นศาสนาของพระพุทธเจ้าของเฮานะครับ คาถงคาถาตั๋วบาลีตังหลาย ตี้เป๋นคาถงคาถานี่มาจากศาสนาพระพุทธเจ้า มาจากครูบาอาจ๋ารย์ต้านเจ้าตี้เปิ้นล่วงลับดับขันธ์ เปิ้นได้ทิ้งได้ละไว้หื้อเป๋นสิ่งดีๆ ตังหลายนะครับ เจิญเนาะ มาบ้านป้อหนานไกรสอน โทรมาตี้ 082 นะครับ 8881756 ก็อันนี้เบอร์ป้อหนานไกรสอนเนาะ ถ้าใผจดบ่ตันนะครับ เข้าไปดูตางยูทูบก็ได้นะ ป้อหนานก็จะว่าหลายๆ รอบก็จะได้ยิน จะได้จ๋ำไว้ จะได้จดได้ง่าย เข้าไปดูตี้ยูทูบก็ได้นะครับ หรือว่าไปดูตี้เฟซป้อหนานก็ได้ ตี้ไกรสอนนาคา หรือว่าม้าเสพนางก็ได้ มีสองเฟซ ไปฟังแหมรอบ ไปจดเบอร์โทรก็ได้เนาะ ก็น้อมเจิญกั๋นทุกต้านทุกคน เรื่องพลิกร้ายก๋ายดีนี่ เอาเตียน เอาเตียบ เอาโจ้ก เอาเตียนอย่างไปปู๋จมปู๋จา เตียนแม่พระธรณีขายตี้ดินกา เตียนท้าวเวสสุวรรณแก้อาถรรพ์อย่างกา เตียนอินทร์แก้วมหามงคลเป๋นโจคเป๋นลาภ หรือว่าเตียนท้าวเทพทันใจ๋นะ อันนี้เรื่องโจคเรื่องลาภ เรื่องเสี่ยงโจคเสี่ยงลาภเนาะ เรื่องเตียนแม่นางกวัก เตียนป๋าเงินป๋าทองอย่างนี้นะ คาถาเปิ้นก็มีว่า โอมโตโต ตุติโตโต โอกาสินวกะ ปัณณวกะ นี่ เสกคาถาไปตลอด คาถาเทพท้าวทันใจ๋ก็ โอมจูจีจอตะจุลลงในสะบุรีบันไนนะ ก็ว่าคาถาไปตวย มันก็จะสมปรารถนา ป้อแม่ปี้น้องต้านผู้ฟังนะ อันนี้บ่เจื้อบ่ได้ลบหลู่เนาะ ใผมีศรัทธาความเจื้อคนนั้นน่ะ จะได้ประสบความสำเร็จ ถ้าบ่เจื้อจะไปเยียะจะไปทำนะครับ สิ่งเหล่านี้นะครับ ถ้ามีความศรัทธาความเจื้อแล้วก็ยินดีเนาะ มาบ้านป้อจันทร์ป้อหนานไกรสอนยินดีต้อนฮับทุกต้านทุกคน ใผจะหามื้อจันทร์วันดีเนาะ เป๊กตุ๊ปอดพระขึ้นบ้านใหม่ กิ๋นแขกแต่งงานนะครับ ยกเสาเอกตั้งศาลพระภูมิอย่างตังหลาย ก็น้อมเจิญเนาะ มาบ้านป้อจันทร์ป้อหนานไกรสอน หรือว่าโทรมาถามว่า มื้อจันทร์วันดี เดือนนี้เสียหยัง เสีย 59 เสียติดกับจันทร์ 20 60 เสียกั๋นวันเดียวเนี่ย ถามมาป้อแม่ปี้น้องต้านผู้ฟัง ถามมาเรื่องก๋านขันตั้งอะหยังตังหลาย เรื่องของจารีตฮีตฮอยบ้านเฮาเมืองเฮานี่ อยากจะถามอันสิ่งใด มื้อจันทร์วันดีวันไหนเป๋นวันอมฤตโจค วันไหนเป๋นชัยโจค วันไหนเป๋นวันฤกษ์เงินฤกษ์ทอง มหาธโนฤกษ์นี่นะ จะซื้อกระเป๋าสแกนเนี่ยต้องวันมหาธโนฤกษ์เน่อ จะซื้อตู้เซฟสักตู้มาใส่สตางค์นี่นะ ต้องซื้อวันมหาธโนฤกษ์ มหาธโนฤกษ์นี่เป๋นฤกษ์เงินฤกษ์ทอง ฤกษ์ตี้ยิ่งใหญ่เรื่องของก๋านเงินก๋านทอง มันจะเข้ามาไหลมาเทมา บ่เจื้อบ่ดีลบหลู่เนาะ ป้อแม่ปี้น้องต้านผู้ฟัง อันนี้ต๋ามครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกไว้ เฮาก็เอามาอู้กั๋นต่อเนาะ ป้อแม่ปี้น้องต้านผู้ฟังเนาะ ป้อหนานอาจจะอู้เวยไปหน่อย ฟังบ่ตัน ฮักไม้บ่ตัน ขอสุมาตวย เฮาบ่ใจ้จะอู้จ๊าๆ ถ้าอู้จ๊าๆ เนิบๆ มันก็อู้ได้น้อยเดียวนะ เรื่องราวมันก็บ่ได้ไปหลากหลายเนาะ นะครับ ก็อู้ไปหื้อมันได้น้ำได้เนื้อได้เยอะนะ เอาอู้จ๊ามันก็บ่ได้เรื่องได้ราวนัก นั่นแหละ ฮีตกองของบ่าเก่าเนี่ย เรื่องมื้อจันทร์วันดีเน่อ จะซื้อรถซื้อรา จะเป๊กตุ๊ปอดปะ ขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน ยกเสาเอก ตั้งศาลพระภูมิอย่างตังหลายนี่นะครับ น้อมเจิญโทรมาหาป้อหนานไกรสร ยินดีตี้จะบอกเรื่องราวฮีตมื้อจันทร์วันดีหื้อกับบรรดาป้อแม่ปี้น้องต้านผู้ฟังตังหลายได้ยินได้ฟังกั๋นนะครับ ก็สิ่งดีๆ ตังนั้นตี้ป้อหนานได้ออกรายก๋านนะครับ คลื่น 104.50 วัดฝายหินนี่ โอ้ เป๋นเทคโนโลยีตี้สูงมากๆ เลย สถานีอื่นชิดซ้ายไปเลย เพราะว่าตี้นี่เปิ้นได้ไลน์ ได้ เปิ้นเอาออกอินเทอร์เน็ต เฟซบุ๊ก คือนะ เฮาไปดูกี่รอบกี่รอบก็หันป้อจ๋ารย์ป้อหนานไกรสรอู้เรื่องราวเหล่านี้ ป้อหนานอู้ไปบ่เถิงชั่วโมง 2 ชั่วโมงเนี่ย จะคนเข้ามาดูเยอะเลยนะ มันจะฮู้ว่าคนเข้ามาดูกี่รอบกี่คนนี่ฮู้เลยเนี่ย อันนี้แหละครับ สิ่งดีๆ ตี้อยู่ในปื๊นบ้านล้านนาของเฮา เป๋นเทคโนโลยีตี้สูงมากๆ เลย ก็ขอขอบคุณยินดีกับต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะครับ ห้องส่งสถานีวิทยุคลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหิน ป้อหนานไกรสรก็ได้ออกทุกวันอาทิตย์นะครับ เวลา 8 โมงเถิง 9 โมงเน่อ ก็มาฟังกั๋น ฟังกั๋น ป้อแม่ปี้น้องหลายต้านหลายคนก็ฟังกั๋นอยู่ ก็ขอขอบคุณยินดีกับบรรดาป้อแม่ปี้น้องต้านผู้ฟังนะครับ ทุกต้านทุกคนตี้เป๋นแฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสร ลางต้านลางคนก็เข้าไปดูตางอินเทอร์เน็ต เฟซบุ๊ก โอ้ ตางกรุงเทพฯ เปิ้นก็ฟัง ตี้ไหนเปิ้นก็ฟัง ฟังกั๋นแล้วเปิ้นก็ส่ง เปิ้นกดข้อความเข้ามา กดถูกใจ๋ กดอะหยัง ซับสไครบ์ กดเข้ามาถูกใจ๋นะ อันนี้แหละครับ เป๋นสิ่งดีๆ ตี้ป้อหนานไกรสรได้หยิบยื่นหื้อกับคนตังหลายปื๊นบ้านล้านนาของเฮา หรือว่าเป๋นญาติธรรม เป๋นไอ้นักศีลนักบุญในศาสนาพระพุทธเจ้าของเฮา ป้อหนานไกรสรได้หยิบยื่นหื้อกับต้านทุกต้านทุกคน ตี้ป้อหนานได้ฮ่ำได้เฮียนมา เป๋นกระต้องคาถาปัญญา ภูมิปัญญา นะ สิ่งดีๆ ตังหลาย ตี้ได้หยิบยื่นหื้อกับบรรดาป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ก็มีต้านผู้ฟังตังหลายก็ตอบรับมาเยอะมากๆ เลย ก็ขอขอบคุณยินดีแต๊ๆ เลยตี้ป้อหนานไกรสรได้อู้จ๋าหื้อป้อแม่ปี้น้องต้านผู้ฟังได้ยินได้ฟัง แล้วก็มีหลายต้านหลายคน เปิ้นก็สนอกสนใจ๋นะครับ ก็เข้ามาฟัง มาโทรมาถาม มาไลน์ มาเฟซ มาอู้กั๋นตางเฟซตางไลน์ก็มีนักมีหลายเนาะ อันนี้แหละครับ เป๋นเทคโนโลยีตี้สูงมากๆ เลยนะครับ เป๋นสิ่งดีๆ นะ ถ้าเป๋นไลน์เป๋นเฟซเนี่ย เฮาโทร เฮาพิมพ์อู้กั๋นเนี่ย บ่ต้องเสียสตางค์หรอก โทรตางไลน์ก็บ่ต้องเสียสตางค์ มันเสียรายเดือนเสียรายวันแล้ว บ่ต้องเสีย มาสมัยก่อน โอ้ จะโทรโทรศัพท์กั๋นนี่ กำนี้ก็ตังค์หมด กำนี้ก็ตังค์หมด บ่าเดี่ยวนี้โทรตางไลน์นะ สบายสบายเลย เอาเลย เวลาน้อยเดียว ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ทุกวันอาทิตย์เน่อ มาฟังป้อหนานไกรสรนะครับ ตั้งแต่ 8 โมงมาเจ๊าเถิง 9 โมงนะ ทุกวันอาทิตย์เลยเน่อ สถานีอื่นบ่มี บ่เกี่ยวกั๋น เกี่ยวกั๋นก็เฉพาะสถานี 104.50 นะครับ คลื่นวัดฝายหินนะครับ อยู่ในมหาวิทยาลัยเจียงใหม่นะครับ เป๋นสถานีตี้ยอดเยี่ยม เป๋นเทคโนโลยีตี้สูงมากๆ วันนี้นะครับ จะได้คืนเวลาหื้อตางสถานีเปิ้นไปนะ ก็ขอขอบคุณยินดีกับบรรดาป้อแม่ปี้น้องต้านผู้ฟังนะครับ แฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสรทุกต้านทุกคนเน่อ หื้ออยู่ม่วนกิ๋นหวานกั๋น หื้ออยู่กับลูกกับเต้า อยู่สถาบันครอบครัว หื้อมันมีความสุขนะ มีโจคมีชัยนะครับ กึ๊ดอันใดก็สอสมมุ่งมาดปรารถนา นึกเงินก็ได้เงิน นึกทองก็ได้ทอง มีโจคมีชัยนะครับ ขอหื้อมีความสุขความสำราญบันใจ๋กั๋นทุกต้านทุกคน วันนี้ล่ำลาไปก่อน หมดเวลา เวลาหมดนะครับ วันอาทิตย์หน้าก็มาปะกั๋นทำใหม่เน่อ วันนี้ยกมือ 10 นิ้วไหว้สา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์